మడి ఏం చేస్తున్నా? కోడి పిల్ల దొరికిపోయిందా? చూడు పేత కలిసేసింది. పేత కలిసేసిందా? సరే ఉన్ని నేను ఏం చేస్తున్నా కోడి పిల్లతో. ఇక్కడ చూడండి, శ్రావ్య పాప కోడి పిల్లతో ఆడుకుంటుంది. నీకు కోడి పిల్లలు ఇష్టమా? ఓహో, దానికి ఇల్లు కూడా చేసావా? అలా పెట్టు, గాలి వెళ్తుంది. జై శ్రీకృష్ణ. తీసి తీసి ఫ్రీగా వదలాలి. కూర్చుంటుందా? అమ్మడి, నీకు ఫ్లవర్స్ అంతా ఇష్టం కదా? అదేం చేస్తున్నావు? కోడి పిల్లకి ఎవరైనా నూకలు ఇస్తారు కానీ రోజ్ పూలు రెక్కలు ఇస్తావా? బియ్యం తీసుకొని రా ఇంటి లోపలికి వెళ్ళి. ఏం తెచ్చావు? బియ్యం తెచ్చావా? సరే, అవి తింటే వదిలి.